สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพญามังรายยกริพลโยธา หวังจะไปปล้นเอาเมืองภูยาว ยกทัพไปเถิงบ้านดายเขตติดต่อเมืองภูยาว ฝ่ายพญางำเมืองก็ยกทัพออกจากเมืองภูยาวเข้ามาประจันหน้ากั๋นตี้บ้านดาย คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญามังรายกึ๊ดบ้านแป๋งเมืองหื้อท่านฟังต่อไป เมื่อริพลโยธาพญามังรายมาประจันหน้ากับพญางำเมืองตี้บ้านดาย ฝ่ายโยธาตังสองก็มีความหวาดหวั่นต่อกั๋นยิ่งนัก กั๋วจักได้สู้ฮบกั๋น นั่นก็เป๋นเพราะว่าจาวภูเต่าฮ้อยตี้เข้ามาเป๋นริพลของพญามังรายก็มีมากนัก ก็มีเจื๊อสายและญาติปี้น้องอยู่ยังเมืองภูยาว กันได้เข้าฮบกั๋นก็เหมือนกับฆ่าญาติตระกูลวงศาของตนเอง ก็ปากั๋นแก้งเดินทัพ ตึงจ๊าตึงยาน บ่อาจห้าวหาญอย่างเกย ว่าอั้น ฝ่ายริพลโยธาของพญางำเมืองก็ฮู้ว่าริพลของพญามังรายก็คือญาติตระกูลลาวเหมือนกั๋น ก็บ่มีใจ๋เข้าต้อนฮบ กั๋วได้ประจันหน้ากั๋น ตั้งทัพยั้งอยู่นอกบ้านดาย รอดูท่าทีอยู่ตี้หั้น ตึงสองทัพก็ส่งมนตรีไปตือกำเมืองซึ่งกั๋นและกั๋น ต่างเจรจาอู้ม่วนจ๋าหวานแก่กั๋นและกั๋น ทัพตังสองก็เริ่มมีความสนิทชิดเชื้อ ลวดเป๋นไมตรีต่อกั๋น ด้วยเหตุว่าเวรานุเวรบ่มีแก่กั๋นแต่ภวชาติอันก่อนหั้นแล ริพลโยธาตังสองตั้งทัพประจันหน้ากั๋นได้เดือนนึ่ง ยิ่งมีไมตรีสนิทติดต่อกั๋น บางวันก็นำเหล้ายาป๋าปิ้งมากิ๋นตวยกั๋น เป๋นตี้สำราญยิ่งนัก ฝ่ายพญาตังสองหันเหตุก๋ารณ์อย่างอั้นก็บ่มีใจ๋สู้ฮบซึ่งกั๋นและกั๋น พญามังรายกล่าวกับพญางำเมืองว่า เป๋นคนเฮือนเดียวกั๋น บ่สามารถสู้ฮบกั๋นได้ ฝ่ายพญางำเมืองก็มีใจ๋ชื่นชมยินดียิ่งนัก จึงยกแคว้นแก่พญามังรายปุ้นนึ่ง อันมีคนอยู่ 500 หลังคาเฮือน แก่พญามังราย พญาตังสองก็กระทำมิตรซึ่งกั๋นและกั๋นเป๋นมั่นเป๋นแก่นดีนัก แล้วต่างคนก็ต่างเมือสู่บ้านใผเมืองมันแห่งต๋นในวันนั้นแล ตั๊ดตี้พญาตังสองว่าจะฮบกั๋น แล้วบ่ได้ฮบ บ้านนั้นจึงได้จื้อว่าหาดบ้าน หรือบ้านฮาด มาจ๋นเถิงตึงวันนี้ แต่ปัจจุบันเขียนเป๋นภาษาไทยก๋างว่าบ้านราษฎร์ ซึ่งความหมายมันเป๋นคนละความหมาย บ่สามารถสืบสานตางประวัติศาสตร์ได้เลยครับ ต๋ามบันทึกต๋ำนานเมืองเจียงใหม่กล่าวต่อจากเรื่องนี้ ก็เป๋นเรื่องของสามกษัตริย์ ซึ่งผมก็เกยนำมาเล่าหื้อท่านฟังในหนานหวาดเล่า 28 สามกษัตริย์ ซึ่งท่านก็สามารถหาฟังในยูทูบได้ครับ ก็พอจะสรุปได้ว่า พญามังรายกับพญาเมืองบ่อาจสู้ฮบเอาบ้านเอาเมืองกั๋นได้ ด้วยเหตุตี้ว่า ลิพลโยธาตังสองฝ่ายเป๋นญาติสนิทชิดเชื้อซึ่งกั๋นและกั๋น พญาตังสองก็เลยลวดเป๋นสหายกั๋นในวันนั้น ท่านผู้ฟังตี้เคารพครับ หลังจากปิ๊กจากเมืองภูยาว พญามังรายก็เตรียมไพร่พลฝึกคนหาญลิพลโยธาจ๋นกล้าแข็งยิ่งนักแล้ว แล้วก็ยกทัพไปยังเมืองหริภุญชัย หรือเมืองละปูน แล้วก็ยึดเมืองละปูนได้ในตี้สุด ซึ่งวิธีก๋านยึดเมืองละปูนก็มีความน่าสนใจ๋เป๋นอย่างยิ่ง ท่านก็สามารถหาฟังในยูทูบในหนานหวาดเล่า 44 ต๋ำนานห่อข้าวย่าบา ก่อนจากกั๋นในวันนี้ ผมก็ขอฝากกำบ่าเก่าเอาไว้ว่า เป๋นนายหื้อฮักหมู่ เป๋นปู่หื้อฮักหลาน วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ